আমার ভাইর কেস এবো সাক্ষী চলে, সাক্ষী কিতা সাক্ষী? ইতা সাক্ষী কিয় সাক্ষী? যে সময় আমার ভাইরে নিয়া মারছইন, মাত্র পাঁচজন ছয়জন মানষে নিয়া মারছইন। ইনো 69 জন সাক্ষী, 70 জন সাক্ষী। আমরাও হেরান অই গেছি এই 3 বছরে খুঁজতে আর দৌড়িতে দৌড়িতে। দেখো, আমরার ভাগ্য, মানে, কোনো সময় ইলা চিন্তা করছি না যে আমার ভাইর লাগি আমরা ইলা কোর্টো, আমি ইলা আইমু। আমার লাইফর আজকে ফার্স্ট টাইম আমার ভাই মারা গেছে, 3 বছর অই যাইব। আজকে আমি ও পয়লা আইছি আজকে কোর্টো। আইছি বাদে দেখি ও আমার মনটা খুবই খারাপ লাগে যে আল্লায় আমরারে কুনানো আইনা খাড়া করাইলা। আর জানি না আর কতদিন যাইব ই কেসে, মানে, ই ধরনের যে হেনস্থা আমরা অইরাম দিনর দিন। আমরার গেছে তো লাগে 3 বছর অইছে আমরার ভাই মারা যাওয়ার, কিন্তু কেস কেসর জাগাতেউ কইতে গেলে রইছে। ই ধরনের যদি বাংলাদেশর বিচার প্রক্রিয়া অয়, আজকে আমার ভাই একলা রায়হান নায়, রোজ শত শত রায়হান মারা যাইবা। প্রত্যেকটা দিন, প্রত্যেকটা দিন আর কত মানুষর বাচ্চাইন ইলা মারা যাইবা, প্রত্যেকটা দিন কত যুবক বাংলাদেশর মাটিত ইলা মারা যাইবা, কতটা বইন ইলা ভাইহারা অইব। মানে, এই যে বিচার, আমার ভাই মারা যাওয়ার পরে লন্ডন কতটা মার্ডার অইছে, তাও অইছে আমার ভাই মারা যাওয়ার 1 বছর পরে। সব তিন কেসও সাজা রায় সবটা অইয়া ইতা কেসও শেষ, কিন্তু আমার ভাইর কেস এবো সাক্ষী চলে, সাক্ষী কিতা সাক্ষী? ইতা সাক্ষী কিয় সাক্ষী? যে সময় আমার ভাইরে নিয়া মারছইন, মাত্র পাঁচজন ছয়জন মানষে নিয়া মারছইন। ইনো 69 জন সাক্ষী, 70 জন সাক্ষী। ইতা সাক্ষী না আছলা নি যে সময় তারা আমার ভাইরে নিয়া মারছইন, ই সময় তো কোনো সাক্ষী না আছলা না। এই যে একটা সাক্ষী সাক্ষী কইয়া যে আইজ 3 বছর নিরাগে তাইন তাইন সাক্ষী সাক্ষী, অত সাক্ষী কিতা সাক্ষী? ইভেন সিসিটিভি ফুটেজও সবটা চাক্ষুষ প্রমাণ আছে, এরপরও সাক্ষী। ই সাক্ষী কিতা, ই সাক্ষী নিয়া তাইন তাইন কিতা সাবিত করতে চাইরা? তাইন তাইন সাবিত করতে চাইরা নি যে আমার ভাই দোষী আছিল, যার কারণে তাইন তাইন মারছইন? যত বড় দোষী হোক, যত বড় ক্রিমিনাল হোক, বাংলাদেশো আমার ভাই একলা দোষী নায়। এভরি ঘরে ঘরে বা অনেকও আছে ইলা, অনেক জাগাত আরো বড় বড় অনেক ক্রিমিনাল আছে, তারা এবো জেলো আছে। আমার ভাই যদি দোষী অইয়া থাকতো, তাইন তাইন আমার ভাইরে জেলো নিতা, নিয়া আইনের মাধ্যমে আমার ভাইরে সাজা দিতা। দেশ বিদেশ ওয়ার্ল্ডর কোনো দেশো ইলা কোনো আইন নাই যে নিয়া তাইন তাইন আমার ভাইরে 3 ঘন্টার ভিতরে নিয়া মারি ফালাই দিতা। ই মানুষর লগে একটা ফ্যামিলি আছিল, একটা বাচ্চা জড়িত আছিল। আর তান তানোর কষ্ট অইরো, ডান্ডা বেড়ি লাগানিয়ে, তান তানোর খুব কষ্ট অর। 3টা ঘন্টার ভিতরে একটা মানুষরে জানে মারি ফালাইছইন। ই মানুষর ভিতরে কতটুকু কষ্ট অইছে, এই কথা তাইন বুঝছিলা না এই সময়। এই যে আমরা যে ফ্যামিলি, আমরা যে বোন, মা, তার একটা ওয়াইফ, আমরার ভিতরে প্রত্যেকটা দিন কতটুকু কষ্ট স্যার। প্লিজ আপনারা আমরার এই কষ্টটা বুঝউক্কা আপনারা, আমরা কোন কিলা আমরা দিনগুলারে আমরা পাস করলাম। আমি চাইরাম আমার ভাইরে যেলা মারা অইছে, যেলা আমার ভাই নির্মমভাবে আমার ভাই মারা গেছে, এমন ভাবে আমার ভাই মারা গেছে, আমরা ফ্যামিলির কেউ আছলাম না এই টাইমও। যদি আমার ভাইটা আমরার সামনে যদি আল্লায় নিতা আমার ভাইরে, প্লিজ আমরা আমরার ভাইরে কলিমা পড়াইয়া মুখো পানি দিয়া তারে আমরা বিদায় দিতাম। কিন্তু আমরার ভাই কতটুকু ডর, কতটুকু কষ্ট পাইয়া আমরার ভাই দুনিয়া থাকি গেছে। আমি প্লিজ কইরাম, আপনারা পয়লা যেলা দেশবাসী আমরার লগে আছলা, আপনারা পয়লা যে ধরনের আন্দোলন, যে ধরনের আমরারে সাপোর্ট করছিলা, আপনারা প্লিজ আমার ভাইটার বিচার হওয়ার আগ পর্যন্ত আমরা যাতে একটা সুস্থ বিচার চাই, আপনারা আমরারে অইলো সাহায্য সহযোগিতা করউক্কা, আর আমরার পাশে থাকউক্কা। আর যেন কোনো রায়হান ইলা যদি আইনের সিস্টেম যদি ইলা থাকে, প্রত্যেক দিন শত শত রায়হান ইলা মারা যাইবা। আমরাও হেরান অই গেছি এই 3 বছরে খুঁজতে আর দৌড়িতে দৌড়িতে। কত মানুষ ইলা আর হেরান।